వెల్కమ్ బ్యాక్. పాఠశాలల తరగతుల విలీనాన్ని వ్యతిరేకిస్తూ ఎన్టీఆర్ జిల్లా వీరులపాడు మండలంలోని చౌటపల్లి గ్రామంలో విద్యార్థుల తల్లిదండ్రులు నిరసనను వ్యక్తం చేశారు. ప్రభుత్వ అనాలోచిత నిర్ణయాన్ని వెనక్కి తీసుకోవాలని వారు డిమాండ్ చేశారు. దగ్గర ఉన్న పాఠశాలను వదిలిపెట్టి ఎక్కడో దూరంగా ఉన్న వేరే పాఠశాలకు తమ పిల్లలను పంపించబోమంటూ ఎన్టీఆర్ జిల్లా చౌటపల్లి ఎంపీపీఎస్ పాఠశాల ఎదుట విద్యార్థుల తల్లిదండ్రులు ఆందోళన నిర్వహించారు. ఉపాధ్యాయులను బయటకు పంపించి పాఠశాలకు తాళం వేశారు. చిన్నపిల్లలను ప్రధాన రహదారిపై ప్రమాదకర పరిస్థితుల్లో పాఠశాలకు పంపించేది లేదని అధికారులు తరగతుల విలీనం విషయాన్ని పునరాలోచించాలని డిమాండ్ చేశారు. వీళ్ళిద్దరు కూడా స్కూల్ మానేస్తారు. ఈ పాప వెళ్ళాలన్నా వెళ్ళలేదు. అంతకుముందు ఆల్రెడీ మా పెద్ద పాప పై స్కూల్కి వెళ్ళింది. ఆ అమ్మాయి బుక్స్ కూడా మోసుకోలేక కాళ్ళు నొప్పులు అని చెప్పేసి చాలా ఇబ్బంది పడ్డది. అలాగంటే ఇప్పుడు ఈ పల్లెలో స్కూల్ వదిలిపెట్టేసి దగ్గర ఇంటికి అందుబాటులో ఉన్న స్కూల్ వదిలిపెట్టేసి అక్కడికి ఎక్కడికో వెళ్ళమంటే దానికి ఎవరు రెస్పాన్స్? మేము రెస్పాన్స్ ఉండం కదా, పొద్దాకులు ఎవరు ఉండరు. ఎవరన్నా ఉన్నా బైక్